สวัสดีค่ะพี่น้อง สุผู้สุคน มาอีกแล้วค่ะ มาเด้อ มาหาเห็ดพี่น้องเอ้ย คนก็หลายกว่าเห็ด ฝนก็ตกค่อยๆ ทางป่าเห็ด พิกัดบ้านแค่ดอนเด้อค่ะเด้อ มื้อนี้ มาบ้านแค่ดอน คนก็หลายหลาย สวนกันออกไป หลายแฮง คนเพิ่นมาแต่เช้ามาก่อน สาวเจ้ย ยายใหญ่ ยายจาเมกากะสิมาเสี่ยงดวงเบิ่งเนาะค่ะเนาะ ว่าสิหมานคือเพิ่นบ่ ก็กว่าสิได้มาเนาะ ก็ลูกเต้าไปโรงเรียนแฮงแต่มื้อนี้ มื้อวันพุธใส่ชุดลูกเสือ แล่นหาไม้ อิหยังเกาะ ไม้พองบ่ หาตัดไม้ไผ่ หาปุ๋ย หาขี้ฝุ่นงัว ขี้ฝุ่นควาย ให้ลูกให้เต้าเตรียมไปโรงเรียน กว่าสิอันนี้ หายบัดพอมาฮอดโคกละ เขาขนกันไปนั่งเว้าคุยเคี้ยวหมากกันสำบายๆ อยู่ เฮาละ มาดุดตามหลังเพิ่น เพิ่นสิจ่งไว้ให้บ่น้อ อันที่สาวเจ้ยเสื่องไว้ บ่แม่นว่าจ่งแต่กระดาษทิชชู่เด้อ โอ้ย เสี่ยงดวงมาถึงชาอู ยกมือสาธุหมดหน้าหมดไร่ พ่อบ่ยายใหญ่ เขาคือได้เอาแท้ โอ้ย หมานบ่หมานกะอยู่นำโชคนำดวง เหลือหูเหลือตาเพิ่นแหละเนาะพี่น้องเอ้ย มาออกกำลังกาย เห็ดเพิ่งคามก็วายแล้ว ขี้เกียจไปหมุนหา ไม่แน่หรอก อาจจะได้อยู่ อาจสิมีอยู่ แต่บ่ได้ไปหา คืนแถวบ้านสาวเจ้ยฝนตกแฮงกว่าทางนี้อยู่ แฮงแต่บ่โดนปานใด มีคนเพิ่นส่งข้อความมาว่า ฝนตกแล้วมื้ออื่นไปหาเห็ดได้ เอ้า คือฮู้เลยว่าจั่งซี้ เพิ่นมีอิหยังดอก เขาสามารถซี้เป้าไปหม่องฝนตกได้ แอปอิหยังดอกเขามีเดี๋ยวนี้ จักแม่นจักบ่ ชื่ออยู่ในเฟซบุ๊ก ชื่อดิ้งดองเพิ่น ชื่ออยู่ในเฟซบุ๊ก ชื่อเกิบสร้างดาว คันชื่ออยู่ในยูทูบเพิ่นกะชื่อดิ้งดอง เป็นภาษาอังกฤษ เพิ่นส่งมาให้สาวเจ้ยเบิ่ง คือแม่นของเพิ่นตัวละ คันว่าฝน ถามว่าฝนเซายัง เซาแล้วเพิ่นว่า เซาอีหลี ก็มันเซาไปแล้ว โอ้ เห็ดขี้ตะโลยใหญ่ก็สิเอาดอก มันกินได้ อุ๊ย เห็ดก็เขียดไว้สั่ง ขาหักลง ไอ้กะป่านนี่แหละเขาขนเห็ดละโงก บ่ขอดอกตูมดอก ขอดอกบาน แต่มันแนมง่าย มื้อวาน พอดีเคอรี่มาส่ง พี่คนเดิมเนาะ เพิ่นส่งไอ้นั่นมาให้ ส่งขนม ส่งปลาหมึกแหละ คือเปิดแล้ว แต่บ่ทันได้ถ่ายคลิปเนาะ บ่ได้ถ่ายคลิป ก็ขอขอบพระคุณเป็นอย่างสูงยิ่งเด้อค่ะเด้อ แต่บ่ทันได้อันนี้ บ่ทันได้แจกกันดอก บ่ทันได้อยู่ โอ้ย โอ้ย นี่ กินหมากใหม่ดีกว่า หมากคัดจ่องเริ่มสุกล่ะ หน่วยบักคัดจ่อง คันหน่วยอ่อนกะตำส้มได้ คือบักคะนิ่งนี่แหละพี่น้อง ตำใส่บักเขือคืน ใส่บักยุ่ม พูน เว้ามา อยาก ตาย เห็ดละโงก ห่วย เฮ็ดเลิศ พ่อบ่ บ่ เพิ่นว่า บัดยายๆ จังใดจังลาวพ้อ ยายลาวเคี้ยวหมากกะแหม ลาวเคลียร์ดีบ่ นะ แสดงว่าลาวเคลียร์ดี คันลาวได้ไข่ๆ หมู่เฮาบ่เคลียร์มันก็บ่อยาก โอ้ เขาต้องพ้อก่อนจะค่อยเคลียร์หาหมู่มันเนาะ แม่น นี่ไร้วี่แวว โอ้ย บ่ทันได้เฮ็ด ได้ส้มก่อนบ่ เฮ็ดบักส้มโมงก่อน เอาไปใส่ต้มปลากะละมัง ไปส้มโมง เผาเก็บก่อนพี่น้อง จ้า กะแด่ง กะแด่ง เห็ดระโงกขาว มันบานที่มันตื่น โอ้ยค่ะ ก็คือคล้ายๆ เห็ดขี้ไก่เดือน เห็ดขี้ตะโลยอันแหละ ขี้ตะโลยขาว มาอีกเทื่อ บักข้าวเม่า บักมันปูก็เริ่มสุกแล้ว เจ้าสิเอาไปตำส้มติ เจ้าอยากนะ เออ เออ เก็บเอา บักใหญ่บ่ได้ ก็น้อยส่ำเก่า แต่ว่ามันสุก มันกะแด่งนี่เนาะ มันก็ส่ำนี่แหละ บักข้าวเม่าน้อยนะ บ้านไข่แมงดาเอ้ย บักข้าวเม่าไข่แมงดา เดี๋ยวสิซิมหน่วย อันนี้มัน หน่วยดำๆ ก็ไปทางพี้ ไปขึ้นพระรถ อ่ะ หวานอยู่ ส้มๆ หวานๆ หน่วยสุก พอแล้ว มายายเลิศ มีถุงยางบ่ ไปอีหิน อีหินใหญ่ เบิ่งหาขาวดีบ่ อู้ย ขาวดีอยู่ กินบ่พี่น้อง สิเก็บให้ กินเนาะ แต่ข้อยบ่กิน ข้อยบ่เก็บ เดี๋ยวบ่ งามดี เห็นบ่ ขาวอยู่ เอาบ่ มันงามเลยแหละ แต่สิแจ่วบ่ อย่าไป แจ่วหม่องไหนยำ บ่ บักถั่วเจ้าคือยำได้ บักถั่วกับบักไข่กินได้ดี บ่เอาดอก บ่อยาก อิ่มละ เว้าถึงไปใส่ตู้เย็นไว้ก็ได้แจ่วเรื่อยเด้ หากบ่เอาดอก บ่ใส่เป้าหมาย จะเอาน้ำหมากเล็บแมว ไปเอารถกูสินั่งถ่า นั่งถ่า เต็มเลย ออกบ่ สิเหลือติ เฮ็ดหยังอีก กินสิเนาะ อันนี้มีแถวยำบ่ได้เหลือติบัดนี้ เอาขนมมันนั่นเด้ เอามา เอา ขนมตัวนี้บ่มีแถว อุ้ย เอาหาขนมนั่นมา กินเลือดสาบาน อุ้ย เป็นจะได้ใหญ่ๆ ใหญ่ๆ พอเฮ็ดแต่ดอกมื้อนี้ โอ้ย มาถ่ายรูปให้หนูหน่อยสิจ้า เนี่ย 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 โอ้ นั่น เดินไปไม่ถึง อู้ แสดงว่า เออ อู้ ดอกใหญ่ เฮ็ดอีหยังล่ะ โอ้ แล้วร้องเพลงไปร้องเพลงมา ค่อยๆ ยาย ค่อยๆ ค่อยๆ โอ้ มันบานเลย อุ้ย เบิ่งเพิ่นเฮ็ด เพิ่นผ่าแห้งแน่ เหลือ เบิ่งเด้อ เบิ่งเด้อพี่น้อง เบิ่งเพิ่นเกี่ยง โอ้ เฮามันจะนั่งเลย เออ มาอีกหน่อยหนึ่ง ข้อยว่าแล้ว เห็ดระโงก เห็ดไอ้นี่ มันออกโคกนี้ โอ้ มาเด้อ ขวนใหญ่ๆ มาถึงดาม มาถึงลิ่ม ก็มัวจะมานั่งฟังอยู่เด้ สิ ให้ เออ ให้เราได้เงิน ให้เรามีแฮง โอ้ย ยางทั่วโขกบักยางใหญ่ๆ ทั่วมากเนาะ เออ โอ้ ปูดอกนึงเด้อ ปูดอกนึง เออ นี่ นี่ ถ่ายมาพี่น้ำ เราเผาเก็บตอนได้เลยไป เออ กลับมาเห็นดอกกันนี่วันนี้ โอ้ แม่นแหละ คันเห็นแม่เปงมันก็เห็นลูกมัน เออ คันเห็นแม่ก็เห็นลูกเห็นหลาน พอแกงเลย นั่งกินขนมอยู่ เบิ่ง ของกินก็หลาย ของกินค่อยๆ เด้อ วางค่อยๆ เด้อ เฮาสิเปียก หาใหม่ก่อน ได้พอป่นอยู่ คันสิป่น พอละมีความมันเคลียร์ล่ะ ย่างร้องเพลง อุ้ย เคลียร์สองไม้สองมือเลยดิ ก็สิบอกตาพ่นให้รางวัลอยู่ดอก เคลียร์สองมือเลยบัดนี้ ตะกี้ละค้อนกะตากะเสียมละแง่งละแง่ง เออ เอาพอละคือคักเลยดิ เห็นแล้ว อีกแล้ว เปลี่ยนโคกอีกแล้ว มาเบิ่งเห็ดเผิ่งทาม เจ๊ใหญ่ว่า พากูไปเล็มเห็ดเผิ่งทามแหน่ แล้วว่า ละหามันมี พอได้จักแกงหนึ่ง ลูกเราอยาก แล้วว่า เพื่อเราได้จักถุง 6 คูณ 9 ลวกแล้วเนาะ แช่ตู้เย็นไว้ให้ลูกเรา ลูกเรามักกิน ลูกเขยเรามักเห็ดเผิ่งทาม เห็ดเผิ่งตับเต่านี่แหละค่ะ พอใจหรือยังสาวจันทร์ หรือฝันหาชายคนใหม่ เออ โหยหวนชวนให้สงสาร เฝ้าบ้านน้องนะเป็นจะใหญ่ ไปเห็นเขาก็ให้คิดซัง นอนนั่งเจ้ากำห้องเหลือใจ ตั้งมาไปตลาด มื้อนี้มาร้องเพลงเด้อค่ะพี่น้อง ชิวๆ สิพามาดูดเด้อค่ะเด้อ ดูดมนต์ ให้ใหญ่ๆ แล้วหมานไป มื้อนี้สาวเจอบ่ซีเรียสเบย ก็นั่นแหละ ให้ละหมาน ให้ละพอ สาวเจออิ่มแล้วแม่นบ่ แม่น หลายมื้อต่อหลายมื้อก็กินเทิงแกงเทิงอันนี้ เมื่อวานก็แกงให้ตาโดยแล้วแกง ถ่ายแล้วมันพลิกล็อกก็เลยบ่ได้อัปโหลดคลิปเด้อค่ะเด้อ ผัวรักไม่เคยส่งเงิน เออ ดูข่าวปวดร้าวเหลือเกิน เออ รู้ว่าเงินไม่มาถึงเมีย เออ นั่นน่ะ เออ จังไหนเนาะ มื้อนี้เนาะ สิได้เห็ดบ่ โอ้ย หายากหาค่าซะเนาะพี่น้อง ผู้ใดอีหยังบ้านเพอเวอร์ ไม่หยังอีก หาเห็ดบ่พอก็ขี้เกียจ โพดโพหลายใหญ่เลย อุ้ย มื้อนี้ยอมรับเลย ของกินเสบียงเต็มเลย บัดทีนี้กินแล้วก็ขี้ติเนาะ ตัวกระตาก็มี ไม่กระตาน่ะ บ่มีเก็บพอดอก กินขนมเขาก็เก็บบ่ไปจ่อย ใหญ่ๆ มาขอเจอว่าสิไปกิน ปานนั้นมาโหกสิลดความอ้วนได้จั่งใด ได้บ่ได้ก็บ่ ซีเรียส ซีเรียสดอก เจ๊สิม่วนลูกเดียว แม่นแล้ว บ่มีแล้ว ได้สองสามดอกก็เอานะ เก็บตู้เย็นอยู่ดอก นั่นเขาเห็นจ่อย นี่พอกูดอก พอบ่ยาย บ่ ข่อยนั่งถ่าอยู่นี่แหละ นั่งร้องเพลงห้ำฮ้อนอยู่นี่แหละ เออ ลูกก็ว่า เอ้ย อีแม่จะแม่นไปหาเห็ดดีสั่ง โอ้ย ก็แม่ก็หาเห็ดซ้ำ ก็หาเงินให้ลูกกินขนมนั่นแล้ว ก็เลยว่า ซ่ำนี่แหละพี่น้องเอ้ย ไว้ถ้าเพื่ออนาคตลูกนั่นแหละ บางคนก็ว่าพาสามีไปเยี่ยงติล่ะสาวเจ้ย บ่มีสามีพาเยี่ยงหรอกค่ะ มาก็มาแต่กับบรรดายายๆ นี่แหละ ก็น้องก็นุ่งคันแม่นเข้ามาหานำ คนเพิ่นก็เพิ่งเข้ามาเนาะ เพิ่นก็บ่ฮู้ว่าสาวเจ้ยจั่งใดจั่งใดอะนะ เพิ่นก็เห็นตาโดยเห็นยายจาเมกาจั่งซี้ เพิ่นก็นึกว่าแต่ บางคนก็คิดว่าแต่เป็นแม่ของสาวเจ้ย มื้อนี้สิเยี่ยงหาเห็ดก็บ่มีเลย โอ้ย ตะแคงหาบ่อนใดก็บ่มี ตั้งสิร้องเพลงขอเห็ดเลย โอ้ คิดมาอุราซ้ำหนัก ผัวรักไม่เคยส่งเงิน เออ รู้ข่าวปวดร้าวเหลือเกิน รู้ โอ้ย ใจสิขาด โอ้ย เพลงเพิ่น เช้ามาหากินหาอยาก ลำบากนักหนา ชีวิตคนเรา ชมรมเทพทีคนเก่า ดื่มเหล้านั่งอยู่ในร้านภัตตาคารคือขาประจำ ส่งรถเข้าอู่เรียบร้อย ส่งรถเข้าอู่เรียบร้อย แม่อีน้อยเรามานั่งฟังลำ แท็กซี่อีสองว่ะ บ่ ไม่เคยออกดอกค่ะ อุ้ย คักหลาย คักเนาะ คือมันมาขับปลามันออกไปเลย โอ้ย โอ้ย ใหญ่ โอ้ย ใหญ่เลยมึง ม่วน มา มาม่วนอีหลีมื้อนี้ มาเต้นมาร้องเพลงบ่ได้ดอกจ้า มาข้าวจะกิน ดูแต่ขนม ดูเดือนมาเดียว ขนมห่อบักใหญ่เบิ่งเด้อ ขอให้เราถือ อุ้ย บ่ได้แบ่งเขากินนำเลยนะ มาพี่เบิ่งหลายๆ บ่มื้อนี้ เอามาใส่กระตา โอ้ เดี๋ยวคนละดอก สิแกงกูกินนำนะ ก็แดงแห้งเนาะ มันแดง อันนี้มันสีเหลือง นี่มัน อันนี้มันสีเหลือง อันนี้มันสีส้ม สีคนละสีเนาะ ขี้ตะโลย โอ้ ก็เขาเอิ้นเห็ดละโงก ก็เห็ดขี้ตะโลยเหลือง เห็ดขี้ตะโลยอันนี้ นี่แหละ เขาว่าแต่เห็ดละโงก บ่แม่นนี่ โอ้ มันสวยเนาะ มันสวยเนาะ เห็ดขี้ไก่เดือนเขาว่า มันสวยเนาะ เจ้าเจอเอาอันนี้ห้องนี่ เออ เอาให้ใหญ่ๆ เราไปแกงรวมกัน เพราะว่าแกงเห็ดใส่ส้ม ใบส้ม อันนี้ก็แซ่บคือกันได้นี่ ส้มมันปูนี่ สนใจนำ เพื่อสุดยอดเลย อันนี้แล้วก็คิดฮอดแล้วไง แม่มันกินน้ำตัว แม่หมู่ซูนเด้ โอ้ย ก็สิไปถ้าพูดก็ไปส่งเจ้าก็แบ่งให้มันนำว่ะ มันกิน มาใส่ดอกไม้พวกเนี้ย เฮ้ยลาหาย เอางมป่าไป เออ งมป่า เฮ้ยลาหายเฮา ถามมันถามว่า ต่อน้ำประปาบ่ เฮาก็ว่าเฮาสิต่ออยู่ติ อ้าว น้องน้อยต้องคอยอ้าย น้องน้อยต้องคอยอ้าย เดา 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 บึ๊บ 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 เดาแน่ จำแน่ คนไหนเอาผัวด้วย ไหนหา โอ้ย หาซิกแซกไป ซิกแซกไป ซิกแซกมาอีกละ โอ้ย ช่วยน้ำร้องเพลงนี่แหละ โอ้ย เว้ย มึงพอไล่เว้ย ไอ้กับบองพอง เสือไล่มาเห่า มื้อนี้มาบ้านแคดอนสิมาหากระตาเด้อค่ะเด้อ โอ้ นี่เด้ชื่อเพิ่น นายหัด พันธุ์บุตรดี เพิ่นว่า ศูนย์เรียนรู้การจักสาน มาบ้านเพาะของพี่บุญรัตน์ ช่องลูกอีสานอีหยังเกาะ โอ้ย มา โอ้ย เอาอีกล่ะ ลืมอีกล่ะแม่พี่บุญรัตน์ อยู่กับเขาใหญ่บ่ โอ้ เพิ่นมีต้นบักแงวนำตัวนี้ โอ้ ต้นบักลำไย สวัสดีจ้า พ่อใหญ่หัด สวัสดีค่ะ ยายหยังนี่ แม่นผัวกับเมียบ่ แม่น แม่น อ๋อ ผัวกับเมียพี่บุญรัตน์ มาหาเบิ่งกระตานำ ตาก็บ่ได้เฮ็ดได้อันนั้นเซา เซาแล้วนะ เซาก่อน ว่าน่ะลูกชายเวลาอีพ่อเฮ็ดไว้ ลูกชายบ่ได้เคยเฮ็ดกระตาบ่ บ่ว่าเจ้าเฮ็ดน่ะนะ ลูกชายว่าเพิ่น เออ ลูกชายว่าเจ้าเฮ็ด ก็เลยอันนี้ โอ้ ว่าสิมาอุดหนุน กะตาดอน เราบ่เคยเฮ็ดกะตาได้ มาบ้านแขดอนเด้อค่ะเด้อ เพิ่นก็เหลาอีหยังเฮ็ด โอ้ ด้ามขวาน ขวานน้อย เลี้ยงหลาน สวยไปค่ะ หลานเรียน จ้ะ เฮ็ดละเด้อพี่รัฐ มาว่าสิมาอุดหนุนเพิ่น เพิ่นบ่ได้เฮ็ดล่ะ อุ้ย ฮ่มมันนี่เย็นดีเนาะ เพิ่นว่า ลาวเฮ็ดฮอดกระด้ง กระด้ง ลาวเฮ็ดฮอดไส้ ฮอดไส้ ฮอดหยัง รอบ มีสีอะ มันบ่ได้เฮ็ดโดนหรอก เบิ่งเด้อ เพิ่นว่า ผมไปตาย ไอ้สิเฮ็ดน้ำทัน ดีว่ากะสนามมีคนอุดหนุนเรื่อย คันเฮ็ดนำบ่ทัน มื้อนั้นเขามาเปิดงานบ้านอันนั้นพ่อเพียงก็ใส่ถือออกไป มันก็เอา กูก็เอา โอ้ย ดีเนาะ เออ มีคนอันนี้ เฮ็ดอันนี้ อันนั้น เฮ็ดเบิ่ง นี่เขาก็ เฮ็ดแพงบ่ ขายแพงบ่ บ่ กระด้งจำได้ลำหนึ่งก็ เออ แล้วก็ขาย 120 บาท โอ้ 120 เฉพาะเขาพากันอันนี้หยาดกันเอา ขายดี ขายดี พี่รัฐเอ้ย เราบ่มีเวลาเฮ็ดดอก เราเลี้ยงเหลนอยู่เด้อ อยู่บ่ ให้ข้อยไปเบิ่งเฮือนเพิ่น สรุปแล้วเราบ่ได้เฮ็ดเด้อพี่รัฐ ว่าสิมาอุดหนุนลาว เราเฮ็ดบ่ทัน เราก็นั่งเหลาไม้เฮ็ดด้ามขวานเล่นไปเรื่อยๆ ไป เราว่า เราเฮ็ดบ่ทัน เอ้ย เฮ็ดตัวนี้ บ่ได้เฮ็ด ว่าสิอุดหนุนลาวอยู่ พอดี เราบ่ได้เฮ็ด ก็สิเมือเฮือนเท่านั้นตั๊ว เฮาไปหาซ่อมโคกใหม่ เออ โคกอื่น ไป โอ้ น้องแววไป เออ มาเล่นนำลาวซื่อๆ มาซ้ำมาเล่นนำลาวนั่นแหละ มาเยี่ยมมายาม มาพ้อฮู้นั่นนะ ได้ฮู้ได้ผูกมิตรไว้ ไปมาใหม่ แม่นๆ จ้ะ แม่น ไปเบิ่งกะตาหลังนั่น พ่อเจ้าซื้อจังได๋ ข้อยสิไปซื้ออาหารไปเอาเลย อยู่คุ้มปะตีน เพิ่นว่า ตีนเด้อเพิ่นว่า คันมาได้มาก็มาแวะเล่นเด้อ จ้า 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 ขอบคุณค่ะ ที่สุดเฮาก็มาเอาอุปกรณ์หาเห็ดเลยค่ะเด้อ บ่ได้เฮือนพี่บุญรัตน์ แต่ได้มาได้เฮือนหยังใหญ่ พ่อใหญ่นี่ พ่อใหญ่บี้ นี่ ได้ไปแล้วเจ้าหนึ่ง พู้น ได้แต่กะตาเด้อค่ะพี่น้อง ได้มาขนเอาแต่กะตา กะตา กะตาเต็มรถเด้อค่ะพี่น้อง แต่ว่าบ่ได้เห็ด มื้อนี้สิมาเอากะตาหมานอยู่บ้านแขดอนเด้อค่ะเด้อ นี่หน่วยละ 100 ของลาว คู่นี่คู่ละ หน่วยละ 120 เขามาดู ก็ซื้อจังหน่อย มีเท่าใดก็บ่ยัง เขาเอาไปหมด ได้แล้ว ข้อยได้แล้ว ข้อยได้อีกแล้ว เพราะว่าข้อยเอามีดจ้องไว้ล่ะ ใส่จังสี่มีดบ่หล่นน่ะ นี่ นี่ หล่นหายแล้ว มีดหล่นหาย เขานำหาพ่อ นี่แหละ ได้ เดี๋ยวจะอันหนึ่งเอาหนึ่งดิ เออ ข้อยก็สิเอาอันหนึ่ง นี่ขิงแจ่วส้มบักหุ่ง เออ นี่ หน่วยบักหุ่งเราดิ เราขายบ่น่ะ หน่วยบักหุ่งเรางามเนาะ แดงปลูกอีหยังก็บ่คือเพิ่นว่า นี่ขนาดปลูกอีหยังก็บ่คือ นั่นของข้อยปลูกมันก็หดแหม นั่น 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 สะระแหน่ สะระแหน่มันหดแหม อุ้ย แจ่วส้มบักหุ่งเนาะ บ่ปลูก ขิงแจ่วส้มบักหุ่งหอม ขิงเลย ขิงหน่อย ก็ปลูกในกระถาง ได้ละ อ่ะ ข้อยเอาหน่วยหนึ่ง เอาบ่นี่ เอาบ่เนาะ เออ บ่ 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 ได้แต่กะตา อุ้ย อุ้ย เฮากะตาหลาย เบิ่ง นี่ ตัวนี้ใส่พอดี กะตาเต็มโลดแหม บ่ได้เห็ดเด้อ ได้แต่กะตา เออ สุดยอด เบิ่ง ตัวนี้ซื้อไปให้ข้อยที่นู่น เออ แล้วข้อยสิไปหาบอีหยังหลายเอาแท้ ข้อยคือเอาหลายแท้ เฮาสิเอาไปถ้าไปวัดอันหนึ่ง แล้วเฮาสิเอาไปถ้าไปโคก ใหญ่ ว่าตัวใหญ่ อีพ่อ อีพ่อกู ขนแต่กะตา เสียบอีพ่อเพิ่นน่ะ เออ เต็มรถอะหยะกะตา บ่ทันได้เห็ด บ่อนใดมันก็บ่ยังดอกเห็ด อันนี้เขาหา บ่แม่นเขาหาเอาน้อยเนาะ ไอ้ข้อยสิได้อีหยังยาย ข้อยก็ได้แต่กะตานี่ว่ะ ข้อยก็สิเอากะตามาที่ยาย ข้อยก็กะตาเด้อ กะตาเด้อบาดนี้ ขายกะตาเด้อบาดนี้ ระวังเขาวาง ค่ะพี่น้อง บ่ได้เห็ดดอกมื้อนี้ ก็ได้แต่กะตาเด้อค่ะเด้อ ไปแท้ไปเฮือนบัดนี้ ไปซื้อบักแตงกินนำบัดนี้ ไปซื้อบักแตงโม ใส่กะตาไปเนาะ เอาไปอ่าง เดี๋ยวคนแถวบ้านเพิ่นก็อยากได้อีกแหละ มาอุดหนุนอยู่คนบ้านแขดอนเด้อ อ้ายรัฐข้อยมาละใด เจ้าละ พ่อใหม่ที่เนาะ แล่นเขาย่าน ย่านเขา ย่านคนแล่นพ่อใหม่ ก็แล่น เขาย่าน ย่านเขา ก็บ่แม่นเขา เจ้าจีกผ้าเขาติ ผ้ากูบอกยังงามๆ แล้วกู เจ้าจีกผ้าทาเขาเด้นี่ บ่ ข้อยว่า กูก็แล่นนี่กูย้านกู โอ้ย เย็นบ่ยาย มันลมเขาอยู่ มันลม วันนี้มาช้อปปิ้งเนาะ เอากะต่าด้วยจ้า โตขาขาว โตขาขาว ไม่บ่ให้อาเชฟเห็นเลย เอา เอา ไม่